안녕하세요. 시를 읽어주는 남자의 정철호입니다. 오늘은 비 오는 날이라는 시를 읽어드리겠습니다. 비 오는 날, 정철호. 비 온 데이 빨래 걷어라. 비온 데이 퍼뜩 일어나 삽 하나 가져온다. 비온 데이 지붕에 올라가 보래. 비온 데이 비가 온 데이 비 오는 날 당신도 그러나. 도시에서 비 오는 날은 좋은 날은 아닐 것 같습니다. 어렸을 때 살던 산동네에서는 특히 그랬습니다. 비가 오면 지붕이 새고, 비가 오면 몸이 두 개라도 모자랄 정도로 바빴습니다. 비 오는 날은 왠지 모르게 우울하기까지 했습니다. 비 오는 날 학교도 가기 싫었습니다. 요즘에야 흔한 우산이지만 그 당시에는 귀했습니다. 비닐 우산은 바람만 불면 만세를 불렀고 또 괜히 쓰고 가는 것이 창피했습니다. 비 오는 날은 영화 속에서는 이별의 장면이 많이 나옵니다. 비가 오면 생각나는 그 사람처럼 비가 오면 왠지 모르게 누군가가 생각이 납니다. 비 오는 날, 정철호. 비온 데이 빨래 걷어라. 비온 데이 퍼뜩 일어나 삽 하나 가져온나. 비온 데이 지붕에 올라가 보래. 비온 데이 비가 온 데이 비 오는 날 당신도 그러나. 네, 오늘은 비 오는 날이라는 시를 읽어드렸습니다. 감사합니다.